กูล ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก่อนอื่นนั้นก็ต้องขอขอบคุณ อนุโมทนากับสถานีวิทยุตี้ได้ฮับคลื่นในเจ๊าวันนี้ ก็มี 104.50 วัดฝายหิน แล้วก็คลื่น 100.25 คณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาวา 103.50 แดนดินถิ่นล้านนา แล้วก็คลื่น 98.50 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ก็ขอบคุณอนุโมทนากับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตลอดเถิงผู้คุมสถานีทุกท่าน ตี้ได้ตื่นแต่เจ๊ามาเปิดสถานีวิทยุฮับคลื่นฮับสัญญาณ เอาหื้อศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับฮับฟังกั๋นตั้งแต่เจ๊าละศรัทธาญาติโยม ศรัทธาต้านตังหลายก็จะตื่นกั๋นหมดละกาเนาะ เพราะว่าก็ได้ไหว้พระได้ฮับปอน จากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยงอภิวัฒโนไปก็เป๋นตี้เรียบร้อย ก็ตั้งแต่เวลานี้ไปจ๋นเถิงเวลาตี 5 ก็อยู่กับต๋นตั๋วแห่งอาตมาภาพ ตุ๊เจ้าวัดสันมณะ สำหรับเบอร์โทรศัพท์ก็ 086 587 8177 086 587 8177 อันนี้บอกเบอร์ไว้ก่อนเน่อ ศรัทธาญาติโยม แต่บ่ต้องโทรมาเต๊อะนะ บ่ต้องโทรมาเต๊อะ ก็บอกเบอร์ไว้บ่ดาย ว่าหื้อโทรมาเบอร์นี้ บ่ต้องโทรไปเบอร์อื่น จะไปโทรไปหาเบอร์ต้านอาจ๋ารย์ จะไปโทรไปหาตุ๊เจ้าต๋นอื่น ครูบาอาจ๋ารย์ต๋นอื่น ก็โทรมาเบอร์ตี้บอกนี้ ถ้าหากว่าศรัทธาญาติโยมฟังแต่ต้นก็จะเข้าใจ๋ ก็มีเหมือนกั๋นลอ ศรัทธาญาติโยม บางเตื้อรายก๋านต้านอาจ๋ารย์พ่อง รายก๋านหลายต๋นหลายองค์ บางพ่องก็โทรมาตี้เบอร์อาตมาภาพ ก็บ่ได้ฟังเบอร์โทรศัพท์อย่างตี้ต้านอาจ๋ารย์ได้อู้ตะกี้ว่า บ่ได้ฟังว่าใผจัดรายก๋านอะ ยุบโทรศัพท์ได้ก็เต็กก็โทรละ บ่ได้อัน ได้ผ่อเบอร์ บ่ได้ฟังว่าต๋นใดต๋นใดเปิ้นบอกเบอร์ใดนี่ แน่จะกดอย่างเดียว ศรัทธาญาติโยมต้านตังหลาย ก็วันนี้ก็จะได้นอบน้อมเอาพระสัทธรรมเตสนา เจ้าคำหยาดฟ้ากุมาร วันนี้ก็ผูกถ้วน 10 ละเน่อ ศรัทธาต้านตังหลาย วันนี้ก็ผูกถ้วนตี้ 10 แล้ว ก็เหลือแถมหกผูกเนาะ ศรัทธา เจ้าคำหยาดฟ้ากุมารได้มีทั้งหมด 16 ผูก ต๋อนนี้ก็ดำเนินความมาเตสน์ธรรมผูกถ้วนตี้ 10 แล้ว เพราะฉะนั้นก็ได้เจิญจวนป้อออกแม่ออกศรัทธานาบุญทุกท่าน ได้สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่าเจ้าคำหยาดฟ้ากุมาร ผูกถ้วนตี้ 10 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอก เตวะสัง นาคะระวาสิโน ภะระยะวะนัง คันตวา อารัมภะตัสสะมิง ตะมันตัง ยันตวา คันตุ ตุกขะมะ อะคะเมงสุ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีสัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจื้นจอย ย้อนใฝ่คอยผาถนา ใค่ไกลกาไปรอดเวียงแก้วยอดเนรปาน จึงหื้อตานบ่ขาด คือใส่บาตรยอดตานศีลดวงใส ข้าแปดได้คดแขวดฮักษา ปากั๋นมา มวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด ลำดับไปไปแน่ บัดนี้แน่นเตอ เอกัง เตวะสัง ยังมีในวันนึ่งไส้ คนน้อยใหญ่ญิงจาย จาวบ้านหลายมวลหมู่ ต่างกล่าวอู้จากั๋นว่ารอดเถิง วันพรุ่งเจ๊าจักปากั๋นเข้าดงนา เปื้อหาผลาลูกไม้ มีบ่ไร่ดงดอน คือเอาอาหารข้าวน้ำสัพพะพร่ำเจียงจีน นำไปกิ๋นในป่าต๋ามใจ๋กว่าใผมาน คนเนืองนั้นสะสู่เข้ามวลหมู่ญิงจาย ต่างคะเนงหมายเอาไว้ว่าก๋านได้ลูกไม้หลายหลาม อันมีดงลำป่าเซา จักหื้อลูกเต้าเหลนหลานกิ๋นอิ่มบานเต๋มใจ๋ เหลือเต้าใดมีอยู่ จักนำไปสู่ยังกาดแลกเงินบาทคำคา ดงนาเปื้อหาผลา ตังเครื่องงาอลังก๋าน หรืออาหารข้าวน้ำของใจ๋พร่ำต๋ามมีส่วนหนอ มุนีหนุ่มเนาได้ยินข่าวเล่าเถิงหู ว่าเขาจักไปจูป่าไม้ เปื้อเซาะไซ้หาของ ก็มีใจ๋ปองจักกว่าใค่สอดป่าดงรี ก็ไขวันตี้โอกาสบอกนางน้อยนาฏวิมาลา หื้อดังดาเข้าห่อเอาไว้กิ๋นต่อต๋ามตาง ในดงขวางป่าไม้ บ่ใจ้ใก้เมืองคน นางต๋ามนหนอดเนาฟังพวกเจ้าไขปัน ก็เร่พายพัน แต่งข้างยังของหลายอย่างดังดา อันจักได้มากิ๋นใจ๊ยามเข้าป่าไม้ดงดาน ก๋านว่าบัวลีมวลก๋านเมียนแล้ว เจ้าหน่อแก้วบ่จะเอาตงห้อยบ่า บัดเดี่ยวแล้วจะเหลียวกล่าวถ้อยบอกนางยอดซอยวิมาลา ว่าก๋านปี้ไก่กาไต่เต้าเข้าป่าเซาดงตัน หาหัวมันลูกไม้ ก๋านว่าได้บ่จะจักรีบกว่าคืนมา จุ่งอดลาอยู่ท่ากับปู่ป้าตังสอง อย่าขี้หมองเอาไม้ จักหาลูกไม้หัวมัน นำมาปันยื่นตอน คือนางน้อยอ่อนลอลา นางบุญหนานยอดซอย ก็กล่าวถ้อยกำไป ว่าก๋านสายใจ๋ ปี้เจ้าจักไต่เต้าดงตัน หาหัวมันลูกไม้ จุ่งมีโจคใหญ่ตี้ข้าได้ผลา หัวหมากตังหัวจวาก หัวมันปันได้ผันคืนสู่ในตี้อยู่ เกหานแด่เตอกั๋นกาละยามเด มาไขว่คนน้อยใหญ่ ญิงจายต่างผันผาย มวลหมู่พร้อมนาอยู่ เตียวไปหนอจอมไต ยอดซอยก็จอม คนใหญ่น้อยผายพาน เสียงเนืองนันอดเอากั๋น ไปลอดป่าเซาดงนา ต่างก็แสวงหาลูกไม้ มีบ่ไร้ในดง ฮ้องหล่นลงหลายแล มีจูแง่ดงเล คือหมากไฟมีหอยย้อย หมากเฟือยค้อยหลายลำ หมากม่วงงามหลามลู ฮ้องหล่นอยู่ถมตอง หมากกับตองใหญ่หยาดหล่น โลดส้มฝาดซอยดอย แต่งลายดอยลูกใหญ่ กล้วยเตดใจ๊สาบมัน ตับเต่าหวานใจ๊จ้า นมแมวป่าแดงแปง ขอแล่นแฝงกิ๋นส้ม สุกบ่หล่มกิ๋นฝาด หน่วยหมากหาดกิ๋นขม หน่วยหมากยมหลายแล มีจูแง่ดงดาน หมากเกวียนหวานใจ๋ไฟ ลูกบ่อนใหญ่ปอนดีเต้าแตง มีจูบ่อนหน่วยอยู่ซ่อน ป้อมใบขามป้อมใสลูกน้อย ยายหยาดถ้อยต๋ามตาง หน่วยหมากสังยายถี่ มีจุตี้ดงดอน จุ่มเข็ดหอนผักไม้ เข้าหาได้หลายอัน ก็ปากั๋นตังหมู่ จักขึ้นอยู่เกกหา ก็ไก๋กาไต่เต้าต๋ามตางเก่าดงเร หนอมุนีหนุ่มเนา คือเจ้าคำหยาดฟ้ากุมาร ก็ดันดงดานขึ้นสู่จอบ ยังหมู่ญิงจายเตียวผันผาย จะใจ๋ก็หันไม้ใหญ่ลูกขาด ยามต๋าวันดาเตี้ยงค่อน แสงแดดฮ้อนเผาลน หนอตันสะปนยอดซอย ก็บอกคนใหญ่น้อยญิงจายว่าแดดฮ้อนนาหลาย เสียงขอดเข้าขอดยังจอดบัดเดี่ยว แล้วรีบเร็วจอมกว่าดันเอาสู่ปายแน่ เป๋นหมายคนญิงจายใหญ่น้อย ก็ตอบถ้อยกำไปว่าต๋ามใจ๋แห่งเจ้า จักกึ๊ดเล่าหันตันเขาปากั๋นกล่าวแล้ว ก็รีบกาดแก้วเตียวไปดันดงไพรป่าเซา ต๋ามตางเก่าคืนสู่ในตี้อยู่ไพมันแลนา ส่วนอันว่ามหาสัตว์เจ้ากั๋นบอกหนุ่มเนาญิงจายว่าจักผันผายยังจอด หื้อหิวหอดหายเน หนอมุนีหนุ่มเนาหันยังเก๊าลุงคน ผ่อไปบนใหญ่กว้างนกอยู่สร้างอาศัย ก็เตียวไปจะใจ๋ยังอยู่เปิดไม้ลูกขาดแลนา ตันต๋าในกาละนั้นไส้ ยังมีจอมปลวกใหญ่แต่เล่าอยู่ตี้ปืนเก๊าลูกขาด มีงูเห่าบาปหนากระสวกอยู่ปื้นจอมปลวก ไปในกั๋นคนไปยังอยู่ในตี้แก้วกู่ ไปบนกิ๋นสาบคนนั้นเล่า ก็ลอดเข้าไปในงูจังไรหยาบจาก็เกียจกล้าโกธา แล้วรีบออกมาไปนอก ผู้ปิ๊ดออกบัดเดี่ยว ปิ๊ดมันเร็วไวว่าถูกเจ้าคำหยาดกุมาร มีอาก๋านเจ็บปวด ปิ๊ดแล่นรวดเร็วไว รอดหัวใจ๋ บ่จ๊าเจ้าคำหยาดฟ้าหนอปุทธา ลวดมรณามวยมั่ง ป่ากังป่ากว้างดงดำ กอดย้อนกำแต่ก่อนมา หลายตอนลาวีต๋ายเป๋นผี มวยมอดย้อนงูเห่าตอดวำวายแลนา ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายงานเลญาเจ้า โตกำเจ้าภาวนา อันว่าต๋นเฮาลาจาติก่อนเกิดอยู่บ่อนเมืองคน เตวาทัตตนกะหยาป้องขนาบเลาลาเยียะปาลาบาปเศร้า มาเป๋นงูเห่าตั๋วหลวง อยู่ปื๊นกวงจอมปลวก ใจ๋กระสวกโกธา หันเข้ามาอยู่ใก้ ก็ผูกปิ๊ดใส่ต๋นเฮา เจ็บบ่เบาลายแหล่ ลวดล้มแผบมรณา อันว่าเตวทัตบาปหนาหยาบคาย กำตอบไส้ลาวี ได้เครื่องเขหลายแหล่ บ่เว้นแว่คืนวันแลนา ต๋ามมาตางปะกาเสนโต สันทาอาหะสัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ อันว่าเจ้าคำหยาดกุมารกามปัน ตอบไส้ได้ตกหายเครื่องเกกั๋น เจ้าต๋ายหนีหมกหมู่ บ่มีใผฮู้ และหันกั๋นรอดเถิงวันพรุ่งเจ๊า นางหน่อเนาวิมาลา หันคนนำหนามวลหมู่ ปิ๊กปอกโศกเฮือนต๋น ส่วนหน่อตัสปนผัวเจ้า บอกหันเต้าคืนมา ก็สังก๋ามบ่น้อย ก็ออกไปกล่าวถ้อยจะถามยังคนหลายหลามมวลหมู่ อันไปสู่ดงไพรตี้อยู่จอมกั๋นไปนั้นไส้ คนน้อยใหญ่ญิงจาย ก็จะหมายบอกเล่าหื้อฮู้เก๊าต๋ามมี ว่าหน่อมุนียอดซ้อย ได้กล่าวถ้อยจะไขว่าต๋นจักไปยังจอด หื้อหิวหอดหายโหน จ๋มหมู่คนมวลหมู่ต่างก็คืนสู่เกหา คือได้ไก๋กามาก่อน อันเจ้าน้อยอ่อนนั้นไส้ยังอยู่ไม้หลงคน เจ้าจักหนคืนสู่ หรือจักอยู่ดงตัน บ่มีใผหันและฮู้แลนา นางเหย เมื่อนั้นนางวิมาลาหน่อเนา ก็ไขเล่าเก๊าสูนไป บอกสองต๋ายายป้าปู่ ได้พร่ำฮู้จุอันอัน แล้วนางบุญผานยอดซ้อย ก็ขอคนใหญ่น้อยญิงจาย รีบผันผายไปเซาะไส้ยังเจ้าหน่อไท้สามีกา ต๋ามดงนาป่าเซา คนหนุ่มเฒ่าญิงจาย มีหลวงหลายมวลหมู่กั๋น เขาฮู้กิริยา ก็รีบไก๋กาบ่จ๊า รีบสะเพาะหน้าไปสู่ในตี้อยู่ดงนา เปื้อเซาะหายังเจ้าต๋ามป่าเซาดงดาน บ่ปอนานเนิ่นจ๊า ก็หันเจ้าคำหยาดฟ้ามุนี ต๋ายเป๋นผีมวยม้างตี้ป่ากว้างดงนา ต่างก็โศกาไหม้หมาด ไห้ฟ้าฟาดจอมกาดในดงตัน เตือนธรรมยามต๋าวันต๋ามและจอยวอย จักหลับดอยมืดแล้ว อันเจ้าหน่อแก้วมุนีสัมมาต๋ายในความนาละ นางหน่อละวิมาลา เขาปึกษากล่าวอู้ต๋ามก๋างหมู่เดียวกั๋นว่า ในดงตันป่ากว้าง คนมวยม้างเป๋นเพ จักเยียะสันใดดีนั้นเล่า จุ่งบอกเล่าขีญา เขาปึกษากั๋นแล้วว่า เจ้าหน่อแก้วเมื่อมอน ในดงดอนป่าไม้ ละเมียไว้ปายหลัง ควรไปบอกยังหน่อเนากับปู่เฒ่าตังสอง ต๋ามฮีตกองตวนตาน เหตุเขาเป๋นจาวบ้าน โปจะกากั๋นสัญญากั๋นแล้ว บ่ขาดแคล้วอันใด ก็หื้อคนไปบ่จ๊า รีบจักกว่าคืนสู่ รีบกล่าวอู้ไขจ๋า บอกนางวิมาลาหน่อเนา คือฮู้เก๊าความใน กั๋นกระไก๋มารอด เถิงนางแก้วยอดวิมาลา ก็ไขจ๋าบอกเล่าตั้งแต่เก๊าสูนปาย ว่าเจ้าบุญผายหน่อลา คำหยาดฟ้าวำวาย นางบุญผายได้ฮู้ว่าผัวกิ๋นกู้เมือมอน ก็อาวรณ์ไหม้หมาด ไห้ฟ้าฝาดเจ็ดน้ำต๋า ริร่ำจ๋ากล่าวถ้อย มีบอดน้อยหลายประก๋าน ว่าต๋นผู้บานคำหยาด กำได้มาปาดเถิงตาน เฮาจากกั๋นเมื่อเจ๊ารอดแลงมา เจ้าก็วำวาย เจ้าได้ต๋ายความนาละน้องลาวิมาลา จักมีใผมาเหมือนเจ้า โตคำเจ้าง่ายแลง เกยแม่แฝงเป๋นกู้ เฮาเกยอยู่จอมกั๋น กำมาผันตอบสายละน้อง เป๋นไม้ตั้งผ่านสายวงวาน เป๋นน้องก็อยู่เขตห้องแดนไกล จักมีใผมาเป๋นเปื้อนอยู่ละเลื่อนแลเอง เดี่ยวนางต๋าเขียวยอดซอย ไห้สานซอยเจ็ดน้ำต๋า รีบไปจ๋ากล่าวอู้บอกป้าปู่ตังสอง หื้อฮู้กองแต่เก๊าว่าผัวเจ้ามรณา กั๋นสองขาป้าปู่ได้ขวาดฮู้ความใน ว่าหน่อจอมไตรมวยมั่งในป่ากว้างดงลี ก็โศกามีบ่น้อย น้ำต๋าย้อยลำไหลสามสายใจ๋ ป้อแม่ลูกตกเตือนตกเครื่องเขต น้ำต๋ามีย้อยหยาดอยู่บ่ขาด อยู่คนคนแลนา ปุณณเตวะเสกั๋นรอดวันลุนลุงเจ้า อันว่าปู่เฒ่าโป จกา ก็ใค่จะบอกกล่าว คือคนเฒ่าเฒ่ายิ่งใจ๋ ได้ฮู้หมายเตถ้อยเถิงเจ้ายอดซ้อยหน่อปุณธา ได้มรณามวยมั่งตี้ป่ากว้างดงไพร เฮาควรไปมวลหมู่ อย่าได้อยู่เกกหา โปจกาผู้เฒ่าไขบอกเล่า ปัดไม้บอกยิ่งใจ๋ มวลหมู่ได้พร่ำฮู้ขี้แย คนนำหน้าจาวบ้านกั๋นฮู้ตวนตัน ไขปันก็ปากั๋นบ่จะมาพร้อมหน้า อยู่เกกหาแห่งโปจกาจาวบ้านพร้อมตวนตัน ดาไปยามต๋าวันใส ลุงเจ้าจาวบ้านนั้นเล่า บ่จะก็ออกก่อนหน้านำตาง กับนางบุญขวางหน่อลางามเงินฟ้าวิมาลา คนนำหน้ามวลหมู่บ่ายหน้าสู่ดงไพร เตียวกั๋นไปจะใจ๋เข้าป่าไม้ดงตาล เตียวไพรผ่านซื่อหน้าบ่แวะกว่าไปได้ รีบเตียวไปบ่จอดต่อเต้ารอดดงดาน ตี้หน่อโพธิญาณมวยมั่งเปิ้นไม้หุ้มกว้างลงคนแลนา ตันต๋าในกาละนั้นเล่านางหน่อเนาวิมาลากั๋นไกลกาหลอดแล้ว ตี้เจ้าแก้วผัวขวัญอกเป๋นขวัญ ไม่เอาเข้ากอดเจ้าบุญจู ก็หันฮอยงูขบตอดฮู้ว่าผัวต๋น มวยมอดวำวาย นางสยบต๋ายความหน้าตี้ป่าแย่ล้อมคาคนนานาหนุ่มเฒ่า หันนางหน่อเนาลมเต้า ก็ปากั๋นฟังฟ้าวไกลกา เอายามาบ่จะใส่ปากนางหน่อละเกินเกณฑ์ ฮ้องก็เล่นเอาน้ำมาโลดพร่ำต๋ามตั๋ว ผาบลอดหัวนอนเนา บ่เมินเล่าก็ฟื้นลุกนางคืน มืนต๋านางก็กล่าวคาถาว่า อะยัง ตะปัง เปจา เชนติ สามิกา วิปาโก นุกะลา ไอ้งูเห่าตั๋วดับ มึงสังกะตำใบบอด ป่อยมาสับตอดผัวข้า หื้อความหน้าเป๋นผี โต้ษเขามีสังพ่อง จุ่งจี้จ้องจะใค่ มึงจังไรกะหยาบกะตำบาปหึกหนา นางจะจะให้ให้อยู่จะใจ๊ปูนวอน ว่าต๋นผู้ถอนเหย ผัวความมาความหน้าดับขัน หรือว่าบาปผันตอบสาย ได้ตกฮ้ายตังเป๋น หรือกรรมเวรแต่ก่อนมาหลายตอน ต่อต๋ามงูเห่าดำหยาบจะตอดผัวข้าต๋ายไป ดูกะลาสายใจ๋เหย ผัวเป๋นเจ้าฟังเมียเล่าไขปาน ลุกมาปันอย่าจะมาผ่อหน้าเมียแป๋ง ลุกมาแยงผ่อกอย อย่าละป่อยวางเมียต๋ายละเสียกว่าเจ้าหมู่ ป้าบอกกล่าวอู้ใค่จานางวิมาลาน้อยนาฏ ให้ฟ้าฟาดเลือดไหล น้ำต๋ายายอาบย้อย ดังจะกัดก้อยมรณา โปจะกาจะบานหันนางตวนตันเกืองเค ก็ไขว่าตี้กล่าวถ้อยว่า ดูรานางนาฏน้อยเขยหนุ่มเนา อย่าโศกเศร้าเลือดไหล คนยิ่งใจ๋มวลหมู่อันเกิดมาสู่โลกา ย่อมมรณามวยมอดบ่เหลือรอด คนใดบ่มีภัยต๋ายลาอยู่กำฟ้าโลกา เป๋นธรรมดาแห่งโลก ย่อมมีสุขทุกข์โศกสูญกั๋น ย่อมแผ่ผันกาพรากต๋ายละจากกั๋นไป อย่าอาลัยเศร้าโศกวิปโยคโศกา แม่นไห้หาบ่เหือดต๋าเป๋นเลือดแดงแผง คนฮักแปงมวยมอดบ่อาจรอดคืนมากั๋นว่าคน มรณามวยม้างจงเกิดอ้างต๋ามธรรม ใส่ใจ๋จ๋ำเมียดมัน กึ๊ดตี้สันพิจารณา ว่าคนเกิดมาโลกใต้บ่เว้นไว้ ยิ่งใจ๋ย่อมจักต๋ายจุพูด ย่อมหมกหมู่เป๋นเพ จักต๋ายดีหรือต๋ายฮ้าย ต๋ามกรรมตอบใส่ โตยตันกรรมใผมันสร้างไว้ ตั้งแต่ไท้เดิมตี้ ก๋านสร้างกรรมดีแต่ก่อน บุญหลายต๋อนโตยต๋าม จักสมความมักใฝ่ บ่เอาไม้หมองผาน จักได้เจยบานค่ำเจ๊า บ่โศกเศร้ากั๋นใด ก๋านสร้างกรรมจังไรกับตั๋ว จักปามัวต๋ามกอย ตุ๊กข์จ่องหอยเกืองเก ควรเว้นหนีไก๋ โยชน์เขตเป๋นโต้ษนำนา เหตุนั้นนานางหนอเนา จงกึ๊ดเล่าต๋ามธรรม อย่าหนานำฮ้องไห้ อย่าเอาไม้โศกา นางบุญนากิ๋นกู ได้ยินปู่ไขปาน ตุ๊กข์โศกหวั่นไหม้หมาด ก็ก้อยกาดหนีหาย มีใจ๋ผายจื้นจอย หายต๋ามก้อยหมองผานแลนา เมื่อนั้นโปจักกาจะบาน ก็กล่าวตานจะถาม เป๋นกำงามบ่น้อยว่า ดูรานางยอดซอยบุญนา บัดนี้นาผัวเจ้าก็ต๋ายแล้วเล่า เป๋นผีสันใดดีนั้นไส้ จักฝังไว้ในดิน หรือปวกกิ๋นนั้นเล่า ตางสัตว์ป่าเซาดงไพร หรือจักเอาไปป่าจ๊า เอาไฟก้าเผาโลน หรือจักเอาต๋น น้อยนาฏสายยังแปรขาด หลายน้ำจงเกิดพร่ำ ขีดยารีบไขจ๋ามบอกเล่า หื้อฮู้เก๊าความใน นางใส่ใจ๋ยอดซอย เกิดข้าก้อยพิจารณา ก็ไขจ๋าโอกาสว่ายามเจ๊า น้อยนาฏบุญภาย บ่วำไหวความนา เกยบอกข้าสั่งไว้ว่า ก๋านต๋นไส้ต๋ายนี้ จุ่งแป๋งลงดีบ่เศร้า เอาซากศพเจ้านั้นไส้ เอานอนไว้ไปใน แล้วเอาไปไหลน้ำกว้าง ดังกล่าวอ้างไขมา ดังโบราณจ๋าแต่ก่อน เจ้นปู่หม่อนจะไข ว่ากรรมอันใดนั้นไส้ อันผีต๋ายสั่งไว้ ไขกำจุ่งจักจ๋ำและเจื้อ แล้วหื้อตวยต๋ามจักสมความงาม ฝ่ายก้อยบ่กาดก้อยไก๋กา แม่นผู้ใดแน่หนุ่มเฒ่า บ่เจื้อกำบอกเล่า ผีต๋ายเตี้ยงวำวาย มวยมอดเข้าของวอดสูญโย เป๋นตุ๊กข์โขต่ำก้อย ตุ๊กข์จ่องก้อยไปลูนแลนา ตังสุดตั๋วในกาละนั้นเล่า โปจกาผู้เฒ่าจาบ้าน ได้ยินนางกล่าวตาน ขีดยาพิจารณา ตวนตี้หื้อแม่นตี้กองดี ก็หันมีเตี้ยงแต๊ ดังนางกล่าวแก้ไขมาแล้ว โปจกานั้นเล่า ก็หื้อคนหนุ่มเฒ่าญิงจาย รีบขงขวายหาไม้มาแป๋งโลงไว้ต๋ามควร ก๋านบัวรีบมวนแม่นจอด กาละตอดเถิงตันเขาปาก๋านหลายหลาก เอาศพซากหน่อพระเจ้า อันต๋ายบ่เน่านั้นไส้ เข้าสายไว้ไปใน แล้วนำไปบ่อนจะไปสู่น้ำต้านนาที แล้วยู้ขอนผีไหลล่องไปต๋ามจ้องกงกา เข้าดงนาเถื่อนทอง บ่มีเปื้อนปองเดียวดายแลนา เนติตัง ขีญา สังวรรณนาวิเศษ จาของเขตเจ้าคำหยาดฟ้ากุมารผูกตวน 10 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรมเจ้าคำหยาดฟ้ากุมาร ผูกตวนตี้ 10 ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ลำดับต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋น อันว่าเจ้าคำหยาดฟ้ากุมารผูกตวน 10 นี้ ก็หลังจากตี้นางวิมาลากับเจ้าคำหยาดฟ้าได้ปบกั๋นแล้วก็ปากั๋นไปสู่ยังบ้านยังเฮือนของปู่ย่าเฒ่าสองคนตี้นางวิมาลาได้เกยอยู่อาศัย มีวันนึ่งนั้นนี่ นางวิมาลากับเจ้าคำหยาดฟ้ากุมาร ก็ได้ยินยังจาวบ้านตังหลายได้อู้ได้จ๋ากั๋นว่า วันพูกเมื่อเจ๊านี่ เฮาจักได้ปากั๋นเข้าไปสู่ยังป่ายังดง เปื้อตี้จะได้ไปเซาะหายังพาราลูกไม้หัวมัน เพราะว่าจะได้นำมากิ๋น ไปเซาะหาสัตว์สิ่งหิ่งห้อยนำมาตี้จะได้เอาไปปรุงอาหารข้าวน้ำกิ๋นอันต่อไป อันเจ้าคำหยาดฟ้านี่ก็ได้ยินแล้วก็ปิ๊กมายังบ้านยังเฮือน ก็มาอู้มาจ๋ากับนางวิมาลาว่า อ้ายนี่ก็จะได้เข้าไปสู่ในป่าในดง จักได้ติดได้ต๋ามไปกับเจ้าหมู่เจ้าจุมคนในหมู่บ้านนี้ เปื้อตี้จะได้ไปเซาะหายังของดี บ่ว่าเป๋นจิ๊นป๋าอาหาร ผลหมากรากไม้ต่างๆ นานา เปื้อตี้จะได้นำเอามาหื้อกับปู่ย่าเฒ่ากับนาง หื้อได้กิ๋นได้บริโภค หื้อนางนี่ได้ตกแต่งดายังข้าวน้ำโภชนะอาหาร ของตี้จะนำไปสู่ในป่าในดง เอาไว้กิ๋น เอาไว้ใจ๊ ตกแต่งดาหื้อพร้อมแล้วก็ใส่ในถง แล้วก็เจ้าคำหยาดฟ้าก็เลยมาบอกกับนางวิมาลาว่า กันว่าอ้ายนี่ได้ไต่เต้าเข้าไปสู่ยังป่ายังดงโตยจาวบ้านจาวจองแล้ว ก็ขอหื้อน้องนี่ได้อดใจ๋รอเนาะ อยู่กับปู่ป้าตังสองนี่ อย่าได้กึ๊ดใจ๋เป๋นอย่างอื่น เพราะว่าจะได้ไปเซาะหายังกำกิ๋น ก็หื้อนางวิมาลาได้รออยู่ตี้นี่เน่อ นางวิมาลาก็บอกว่า โอ้ อ้ายเหย อ้ายเข้าไปในป่าในดงก็ขอหื้อมีโจคใหญ่โจคหลวงเน่อ หื้อได้จิ๊นป๋าอาหาร หื้อได้ข้าวน้ำโภชนะอาหารตังหลายนี่ ได้ปิ๊กมานักๆ หลายๆ น้องก็จะรออยู่เน่อ กันว่าเติงกาละเวลามาแล้ว คนตังหลายก็ปากั๋นเดินต้าเดินตางนะ เข้าไปยังตี้อยู่ในป่าในดงแล้วก็ไปเซาะหาพาราลูกไม้ต่างๆ นานา ก็เสียงเนืองนันอดเอ้าอยู่ในป่าในดง เขาตังหลายก็ต่างแสวงหาพาราลูกไม้ ในธรรมนี่เปิ้นก็ได้พรรณนาหลายอย่างหลายอัน ศรัทธาญาติโยม เปิ้นตึงว่ามีเติงหมากเฟือง หมากไฟ หมากม่วงงามหลายลูกพ่องหล่นอยู่ถมถอง หมากกับตองใหญ่หยาดรสส้มฝาดสอยดอย แตงลายดอยลูกใหญ่ กล้วยเตดใจ๊สามาน ตับเต่าหวานใจ๊จ๊า นมแมวป่าแดงแพง นี่ศรัทธาญาติ มีหลายอย่างเนาะ มีหลายอย่างหลายอัน มีตึงเห็ดตึงหอน ผักไม้ไส้เครือ หลังจากเขาได้เซาะกั๋นแล้วก็จะปากั๋นปิ๊กสู่บ้านสู่จองแล้ว เพราะว่าใก้ค่ำมาแล้ว เจ้าคำหยาดฟ้าก็เลยบอกว่า โอ้ บ่าเดี่ยวนี้นี่ ตะวันนี่มันฮ้อนอยู่นะ เฮาควรตี้จะพักยั้งหย่อน หื้อสักบึดสักเมื่อก่อน แล้วเฮาก้อยเดินต้าเดินตางปิ๊กไปบ้านบ่ดีกา นี่ เจ้าคำหยาดฟ้าก็เลยอู้อย่างอั้น คนตังหลายก็เลยบอกไปว่า ก็ต๋ามใจ๋กา นี่ลอ กันว่าสูใค่พักใค่ยั้งก็ต๋ามใจ๋เต๊อะ ส่วนข้าตังหลายนี่ก็จะปิ๊กไปบ้านไปจองแล้ว เพราะว่าก็ยังสามารถตี้จะเตียวไปได้ นี่ลอ ก็เลยบอกไปว่า เออ อย่างอั้นก็หื้ออยู่ตี้นี่เน่อ ข้าตังหลายก็จะปิ๊กไปแล้ว ปิ๊กจากบ้านจากเมืองไป อันปิ๊กจากป่าเข้าไปสู่บ้านสู่เมืองแล้ว ด้วยความอิดความหิวอะ ศรัทธาญาติโยมต้านตังหลาย เจ้าคำหยาดฟ้ากุมารนี่ ก็เลยหันยังเก๊าไม้ลุงขน ไม้ลุงเนี่ยนะ แต่มันเป๋นขน ผ่อไปบนแล้วก็ โอ้ เป๋นอันเก๊าไม้ตี้มีสาขากว้างใหญ่ มีนกอาศัยอยู่ก็ โอ้ เป๋นตี้ร่มตี้เงาดี ก็เลยได้นอนอยู่ตี้ปื๊นเก๊าไม้ลุงขนตี้หั้น ในใก้ๆ เก๊าไม้ลุงขนนั้นก็มีจอมปลวกนี่ อยู่จอมปลวกนึ่ง มีงูเห่าตั๋วนึ่งนี่ มันก้ามันสวกอยู่ปื๊นหั้น มันได้กลิ่นสาบคนแล้วมันก็ออกจากฮู ปะใส่เจ้าคำหยาดฟ้ากุมาร ก็เลยขบอะ งูขบเจ้าคำหยาดฟ้ากุมารก็เลยลวดต๋ายอยู่ปื๊นเก๊าไม้ลุงขนหั้น โอ้ ศรัทธา ต๋ายรอบสองแล้วกาเนาะ เออ เจ้าคำหยาดฟ้ากุมาร เจ้าคำหยาดฟ้าน่ะก็เลยลวดต๋ายไป คนตังหลายก็ปิ๊กเถิงบ้านเถิงจองแล้ว ศรัทธาญาติโยมต้านตังหลาย เปิ้นปิ๊กมาแล้ว เปิ้นก็เข้าบ้านเข้าจอง เดินต้าเดินตางเข้าบ้านเข้าจองแล้ว นางวิมาลานี่บ่หันว่าเจ้าคำหยาดฟ้าปิ๊กมาแหละ ก็เลยถามเลยไถ่ว่า เจ้าคำหยาดฟ้าไปตี้ไหน ก็ออกไปพร้อมกั๋น แล้วยังบ่เข้ามาพร้อมกั๋น หายไปตางใด เนาะ อู้กั๋นนะ เซาะหากั๋น นางวิมาลาก็ โอ้ ใจ๋บ่ดีแล้ว ศรัทธาญาติโยม จิตใจ๋บ่ดีแล้วก็เลย อันไปบอกยังโปจากกาแก่บ้าน ป้อแก่บ้านก็เลยบอกว่า อย่างอั้น สูเขาตังหลายเนาะ อันเป๋นป้อจ้าป้อจาย ไป เฮาไปจ้วยกั๋นตวยเซาะหาเนาะ ตวยเซาะหายังเจ้าคำหยาดฟ้า ตี้ในป่าในดง เขาตังหลายก็เตียวไปเนาะ เตียวไปตวยก็เอิ้นเซาะหาไปตวย อย่างคนหลงป่าเนี่ยก็ศรัทธา อย่างเฮาไปเซาะหาคนตี้อยู่ในป่าในดอยก็เอิ้นพ่องฮ้องพ่องนี่นะ เอิ้นหาแล้ว ก็บ่มีเสียงใผตอบอะ ศรัทธาญาติโยม บ่มีเสียงใผตอบ จะใดก็ดักปิ้งยิงวอยหมดอะ หลังจากเซาะมาเซาะไป เซาะไปเซาะมา เขาตังหลายก็ว่าไปผ่อยังแหมตี้ลอ ยังตี้ตี้ อันต๋อนนั้นเนี่ยมันบอกหื้อข้าตังหลายว่า จะขอพักยั้งอยู่ปื้นกำไม้นี่สักบึดสักเมื่อนะ อี้ลอ เขาตังหลายก็ปากั๋นไปตี้ปื้นกำไม้ลุงโขน หลังจากตี้หันดังอั้นแล้วก็ แป๋ว่าเจ้าคำหยาดฟ้ากุมาร โดนงูเห่า โดนงูขบไปแล้ว ต๋ายอยู่หั้นแล้ว ก็เลยปิ๊กมาบอกหื้อกับนางวิมาลา นางวิมาลาก็ไห้ ศรัทธาญาติโยมต้านตังหลาย ไห้แต่ไห้ว่า เจ้าอันป้อบ้านเนาะ โปจากกาแก่บ้านก็เลยได้บอกว่า กั๋นว่าวันพูกเมื่อเจ๊านี่ เฮาสมควรตี้จะได้ไต่เต้าไปสู่ยังตี้อยู่ของเจ้าคำหยาดฟ้ากุมาร เพราะว่าก็ได้ไปสงสาก๋านเนาะ ไปเซาะสงสาก๋าน จะเผาก็ว่า จะฝังก็ว่า จะใดก็ว่ากั๋น ก็ปาเอานางวิมาลา ปู่ย่าสองเฒ่าก็ได้เตียวไต่เต้าไปสู่ยังตี้อยู่ของเจ้าคำหยาดฟ้ากุมาร กั๋นว่าไปเถิงยังสรีระร่างแล้ว ศรัทธาญาติโยมต้านตังหลาย โอ้ นางวิมาลาก็เข้าไปกอดหวันยังซากศพของเจ้าคำหยาดฟ้ากุมาร ก็เป๋นตี้ปริเวทนาเนาะ ไห้ก็ไห้ หุยก็หุย โอ้ ก็เป๋นตี้เวทนา เจ้าป้อแก่บ้านก็เลยบอกว่า นางเหย หื้อนางได้หายโศกหายเศร้าแหมก่อนเต๊อะ หื้อนางได้หายโศกหายเศร้าแหมก่อนเต๊อะ ก้อยกึ๊ดว่าจะเอาอันสรีระร่างของเจ้าคำหยาดฟ้านี่ จะเอาไปเยียะจาใด จะเอาใส่ไว้ในร่องฝังดินไว้ ก็ว่าเอาไปไหลน้ำ ก็หื้อนางพินิจพิจารณาเนาะ หื้อหายโศกหายเศร้าแหมก่อนเต๊อะ เพราะว่าไห้น้ำต๋าเป๋นสายเลือดจาใด เจ้าคำหยาดฟ้าก็ตึงบ่สามารถตี้จะปิ๊กปอกคืนมาได้ ในธรรมนี้เปิ้นก็ได้กล่าวเถิงว่าเหตุใดนี่ งูเห่านี่เถิงได้มาขบมาตอด เอายังเจ้าคำหยาดฟ้ากุมาร องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่เปิ้นก็ได้เล่าเถิงอดีตก๋าลล่วงแล้ว ว่างูเห่านี่ก็คือพระเตวทัต เตวทัตนี่ก็ได้จองล้างจองผลาญเนาะ เป๋นกู้กรรมกู้เวรกับพระพุทธเจ้าเนาะ ได้จองกรรมจองเวรกับองค์สมเด็จพระสัมมาสัมพุทธเจ้า เกิดมาจาติใดก็เป๋นศัตรูกั๋น จ๋นได้มาเกิดเป๋นพระเตวทัตจาติสุดท้ายเนี่ย ศรัทธาญาติโยม หลังจากนั้นนี่ เปิ้นก็ได้มาย้อนมากล่าวเถิงว่า นางวิมาลาก็ไห้อยู่หั้นแล้ว ป้อแก่บ้านก็เลยว่า วิมาลาเหย อย่าไปโศกไปเศร้าเต๊อะ หื้อกึ๊ดเป๋นธรรมะเนาะ กึ๊ดเป๋นธรรมะอยู่ว่า คนเฮาในโลกนี้นี่ เกิดขึ้นมาแล้วก็ย่อมต๋าย บ่ว่าเป๋นเจ้านายบ่าวไพร่ บ่ว่าเป๋นตั๋วข้า บ่ว่าเป๋นตั๋วแห่งนางวิมาลาก็ย่อมต๋ายเหมือนกั๋นหมดอะ แต่ว่าใผจะมีกรรมต๋ายก่อนต๋ายลุนก็เต้าอั้น บางพ่องก็ต๋ายก่อน ลูกต๋ายก่อนป้อก่อนแม่ก็มี ป้อแม่ต๋ายก่อนลูกเต้าก็มีเนาะ ปู่ย่าต๋ายายต๋ายก่อนหลานก่อนเหลนก็มี เหลนน้อยหลานน้อยต๋ายก่อนปู่ย่าต๋ายายก็มี คนหนุ่มต๋ายก่อนคนเฒ่า คนเฒ่าต๋ายก่อนคนหนุ่ม ตึงวันนี้จะแปลว่าคนเฒ่า แปลว่าละอ่อนจูงคนเฒ่าเข้าป่าจ๊าเนาะ ศรัทธาญาติโยมต้านตังหลาย ส่วนนักบ่าเดี่ยวนี้นี่ คนเฒ่าจูงละอ่อนเข้าป่าจ๊ากั๋นแล้ว โอ้ ก็มีไปสะปะเนาะ วันก่อนนั้นหัน เปิ้นเอาลงในชมรมส่งสการ โอ้ ก็เป๋นดีเอ็นดูละอ่อนปี้น้อง อยู่ตี้จังหวัดพะเยา ในอำเภอหยังฮู้นา ตี้จ๋มน้ำอะ ศรัทธาญาติโยม จ๋มน้ำต๋ายตึงปี้ตึงน้อง โอ้ เป๋นตี้น่าเวทนาเนาะ เอาศพใส่ปราสาทหลังเดียวกั๋น นอนแฝ่กั๋นอยู่หั้น โอ้ เฮากึ๊ดเถิงว่าเฮาเป๋นป้อเป๋นแม่เลยจะเยียะใดนี่เนาะ ศรัทธาญาติโยมต้านตังหลาย โอ้ จิตใจ๋นี่คงจะเหมือนกับจะปุดจะขาดอะเนาะ โอ้ ศรัทธา นั่นยังป้อแก่บ้านนี่ก็อู้ก็จ๋านี่ว่า คนเฮานี่ ต๋ามกรรมต๋ามเวรเนี่ย ก็ต้องต๋ายเหมือนกั๋นหมดอะ แต่จะว่าใผจะต๋ายลุน ใผจะต๋ายก่อนเต้าอั้น เถิงแม้ว่าเฮาจะไห้จ๋นน้ำต๋ากลายเป๋นสายเลือด จ๋นน้ำต๋าแห้งไป คนตี้ต๋ายไปก็บ่สามารถตี้จะปิ๊กฟื้นคืนมาได้ ก็หื้อนางได้ก้อยทำใจ๋เอาเต๊อะ ไหนๆ ก็ไหนๆ แล้ว นี่เนาะ หลังจากนั้นมานี่ ศรัทธาญาติโยม นางก็ โอ้ ก้อยทำใจ๋ไปเตื้อน้อยเตื้อน้อย ป้อแก่บ้านก็ถามว่า แล้วนางจะเยียะจาใดกับซากศพเจ้าคำหยาดฟ้านี่ นางวิมาลาก็เลยบอกว่า ต๋อนตี้ยังอยู่เมืองคนนี่ เจ้าคำหยาดฟ้าก็ได้อู้ได้จ๋าได้สั่งไว้ว่า กั๋นว่าต๋ายไปแล้วหื้อแป๋งล่องเนาะ หื้อแป๋งล่อง เอาซากศพใส่แล้วก็เอาไปไหลน้ำเหีย เพราะว่ากำสั่งผีต๋ายนี่ คนเฒ่าคนแก่ ป้ออุ๊ยแม่หม่อนเปิ้นก็ได้บอกว่ากำผีต๋ายนี่จะไปเหลือเนาะ หื้อได้ทำต๋ามกำจะไปเหลือ หากว่าถ้าได้ทำต๋ามกำก็จะได้อยู่สุขสวัสดี กั๋นว่าเฮาได้เหลือกำก็จะทำหื้อนี่ อยู่บ่ม่วนกิ๋นบ่หวาน เขาตังหลายก็ปากั๋นมาขงขวายหาไม้มาแป๋งล่องแป๋งโลง แล้วก็นำเอาใส่ซากศพเจ้า เปื้อตี้จะได้นำไปไหลน้ำเนาะ เพราะฉะนั้นนี่ก็เป๋นน้ำธรรมกำสอนเจ้าคำหยาดฟ้ากุมาร ผูกต้วนตี้ 10 เนาะ ศรัทธาญาติโยมต้านตังหลายเนาะ ผูกต้วนตี้ 10 วันนี้ก็จบปริปุณณัง ตะอี้ศรัทธา ก็เหลือแหมหกผูกเนาะ ศรัทธาญาติโยมต้านตังหลาย เหลือแถมหกผูก เหลือแหมหกผูกในก๋านเตสน์เตสนาธรรม เจ้าคำหยาดฟ้ากุมารเนาะ ศรัทธาญาติโยม เจ้าคำหยาดฟ้ากุมารก็ได้อยู่ได้จ๋ากั๋นแล้วเนาะ ได้อยู่ได้จ๋ากั๋นแล้วก็ เฮาก็ม่วนเหมือนกั๋นนะเนาะ ศรัทธา ม่วนเหมือนกั๋น แหมหกผูกเรื่องราวจะเป๋นจาใดก็ได้เจิญจวนป้อออกแม่ออกศรัทธาต้านตังหลายได้สดับฮับฟังกั๋นไปเนาะ สดับฮับฟังกั๋นไป อยู่เป๋นกู้เป๋นกีมกั๋นไป ถ้ามีศรัทธาญาติโยมฟังอาตมาภาพก็จะได้เตสน์หื้อกับศรัทธาต้านตังหลาย ได้สดับฮับฟังกั๋น กั๋นว่าศรัทธาญาติโยมเนาะ ได้ฟังอาตมาก็มีก๋ำลังอกก๋ำลังใจ๋ ได้นำเอาพระสัทธรรมเตสนามาเตสน์หื้อกับป้อออกแม่ออกได้ฟังกั๋น หากว่าศรัทธาญาติโยม อาตมาภาพนั่งเตสน์อยู่ตี้นี่ โอ้ ก็ดักปิ้งยิงวอย บ่มีใผฟัง ก็ต้องได้พินิจพิจารณาละเนาะ เอาละศรัทธา มาผ่อเวลาก็เหลืออยู่ 20 กว่านาทีก็เปิดสายเนาะ เปิดสายเช็คผลก๋านฮับฟังกับศรัทธาญาติโยมต้านตังหลาย ก็ต๋อนนี้เปิดสายละเนาะ โทรมาได้เลย 086 587 8177 086 587 8177 อ้าว โทรมาได้เลย ศรัทธาญาติโยมต้านตังหลาย อยู่ตี้ไหน อยู่ตางใด ก็สามารถโทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ อ้าว ฮับสาย เจริญปอน กราบไหว้สาต้านพระครู ป้อน้อยบุญปัน ครับผม ฟังอยู่เน่อ ติดต๋ามอยู่เน่อ บ่ทันน้อยใจ๋เตื้อ คนฟังหลายอยู่ หลายอยู่เนาะ โอ้ เมืองฝางนี่ฟังกั๋นกู้ใค่เป๋นหลักกู้หลักเฮือ คาเฮือน แต่เปิ้นบ่ได้โทรบ่ได้ อากาศเปิ้นส่งตั๋วแทนโทรอะเนาะ ครับผม โอ้ นำธรรมคำสอนนี่ติดโต้เทศน์ได้ดี นกเขาเหินนี่เนาะ โอ้ เด็ดแต๊ๆ ละ ม่วนดีเนาะ ครับผม กราบไหว้สาเลยครับ เป๋นก๋ำลังใจ๋ต้านพระครูเน่อ สาธุโมทนา ครับ ฟังกุศลกู้องค์ครับผม สาธุ สาธุ สาธุครับ อ้าว ฮับสายต่อไป เจริญปอน เอา หลุดไปไหนแล้ว เอา เจริญปอน ไหว้สาครับต้านพระครู มาแล้ว มาแล้ว ครับ โยมโควิดมันนะ เสียงมันซ้อนนะครับต้านพระครู เมื่อเจ๊าเนี่ย 98 เนาะ ครับ 98.75 เอา เสียงมันซ้อนกั๋น เสียงมันซ้อนนี่เนาะ ครับ แล้วก็ อ๋อ ก็ฟังพอได้อยู่นะ แต่ถ้าไปแยกประสาทนี่มันจะฟังบ่ค่อยฮู้เรื่องเหมือนกั๋นเนอะ มันน่าจะเกี่ยวกับไอ้อากาศกับฟ้าฝนมันตกจะคืนกับว่าผมน่ะ เดี๋ยว ก็เดี๋ยวลองเช็คผ่อก่อนเนาะ ครับ แต่คืนนี้ผมฟังมัน อาจารย์เปิ้นเปิดเทปของพระมหาบุญช่วยนี่มันยังบ่ซ้อน แต่มันเมื่อเจ๊าเนี่ย ประเด็นเนี่ย ประเด็นนี้ก็ยังซ้อนอยู่นะ ขนาดโทรศัพท์นี่ก็มันซ้อนตวยก้นมาเนี่ย รถนะครับ อ๋อ เรียกว่าเสียงมันซ้อน เดี๋ยวก็เดี๋ยวหื้อเจ้าหน้าตี้เปิ้นลองผ่อเนาะ ครับ ครับ เป๋นก๋ำลังใจ๋หื้อต้านพระครูอยู่เน่อ ยังติดต๋ามเสมออยู่ สาธุโมทนา ครับ ไหว้สาครับ 98 เสียงซ้อนนะ น่าจะเป๋นแต่ระบบของวิทยุของเปิ้นเนาะ อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน แม่จันฟอง ฟังอยู่เน่อ จะว่าจังใดเน่อ ฟังอยู่เนาะ ฝนตกก่อแจ้ห่ม ตกก่อจังแต่ก็นี่นะ ตกอยู่เนาะ บ่ฮ้อนแล้วเนาะ ต๋อนนี้นะ เนี่ย ก็ก่ำลังจะ บ่ฮ้อนแล้วเนาะ ตกเนาะ ต๋อนนี้ก็ตกอยู่นะ แต่เจ๊านี่ก็ตกนี่ นั่งอู้นี่ก็ตกอยู่นะนี่ เจ้า ก็ตกอยู่ ก๋ำลังใจ๋เน่อ สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาครับครู ป้อบุญมี ครับ เป๋นใดพ่องฟังธรรมวันนี้ โอ้ ม่วนดีนะอาจ๋ารย์ ม่วนดีเนาะ ครับ เสียงดีแล้วนะ มันซ้อนแล้ว ได้ดีแล้วนะนี่ เสียงนี่ถ้าจะเป๋นอัน แต่ลองฟัง 98 นี่ป้อ อันฟังหยัง 104 ก่ะ ครับ 103 ก่ะ เอาฟัง 103 เนาะ ครับ 103 นี่ชัดเจนดี บ่ซ้อนเนาะ ชัดเจนดีครับ สาธุ สาธุ โอ้ ฝนตกลุงท่าน เอา เย็นดีเนาะ ครับ ท่านตกว่ะ เออ ก็ตกอยู่นา เมื่อเจ๊านี่ก็ตกนี่ อ๋อ ครับ ลุกมาเปิด นั่นน่ะสิ ตกอยู่ ครับ เป็นกำลังใจท่านเด้อ สาธุ บุญฮักษา เออ 104 103 บ่ซ้อนเนาะ 98 นี่เสียงซ้อน ก็ถ้าจะเป๋นแต่สถานีเนาะ คลื่นสถานี ก็เจ้าหน้าตี้ ก็เลยลองเช็คบ่อยแหมกำเนาะ เจ้าหน้าตี้ของ 98 เนาะ 98 เอา โทรมาเนาะ ศรัทธาญาติโยม 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า แม่จันทิพย์เนาะ เจ้า ฟังท่านพระครูตั้งแต่เจ๊า ตั้งแต่ข้าไม่ถูกกลมแล้วเจ้า โอ้ ตื่นเจ๊าเหมือนกั๋นนี่เนาะ เจ้า ตื่นเจ๊าเจ้า นอนบ่หลับอะเจ้า เออ นอนบ่หลับก็ตึงตื่นมาก็หมุนวิทยุนั่นน่ะเนาะ เจ้า เจ้า หมุนหาคลื่นนะเจ้า โอ้โห หมุนยากขนาดเลย เออ มันคลื่น มันใก้คลื่นน่ะเนาะ เจ้า มันใก้คลื่นอะไรยังไงเจ้า แต่ก็ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เป๋นก๋ำลังใจ๋ต้านพระครูนะเจ้า สาธุ ไหว้สา บุญฮักษา เจ้า อ้าว มีก็เข้ามาแถม เจริญปอน ไหว้สาเจ้าพระครู แม่ปานี ต้นเพิ่ง เวียงหนองล่องเน้อ ติดแล้ว ติดแล้ว ฝนแต๊ะ ฝนว่าพระครูตะคืน อันกะตังเพนี่บ่ปอหลายนะ แต่ตกนะ เออ พระครู พระคำหยาดฟ้านี่นะ มันจะต้องคืนอยู่ก้า โอ้ ก็พระเอกต๋ายแล้ว มันก็จะจบละก้า เออ มันก็ต้องคืนก้า มันจะมาจ้วยว่ะ ตองบุญจะมาจ้วยมันว่ะ มีก็มันก็ต้องคืนอยู่ก้า เออ พระเอกต๋าย อีดูแดงนั่นเนาะ ห้อยแต๊ เออ นะก้า ธรรมดาเนาะ มันแค่แหมหกผูกก็อย่าพระครู นะก้า มันก็คืนอยู่ก้า เออ พระครู แม่ละบอกหื้อว่าสายพระครู อันนี่น่ะ คลื่นนี่น่ะ มันซ้อนนะแม่ อาจ๋ารย์มันยุงอ่ะ อ๋อ แม่บ่ได้บอกว่าจะกำ แม่ว่ามันอันซ้อนมาแต่เจ๊า บางทีมีคนเฒ่าตังใน เปิ้นโทรเดี๋ยวไว้จะบอกเปิ้นนี่ มันซ้อนนะแม่ พระครูมันจูงออกอ่ะ อ๋อ เสียงมันซ้อนกั๋นเนาะ เออ มันซ้อนกั๋น บ่าเดี่ยวนี้ซ้อนอยู่ก่อ คุณอ่านเองแม่ว่า บ่าเดี่ยวนี้ซ้อนอยู่ก่อ เออ ฮะ บ่าเดี่ยวนี้ซ้อนอยู่ก่อ บ่าเดี่ยวก็ซ้อนอยู่นั่นน่ะ อ๋อ บ่าเดี่ยวก็ซ้อนอยู่เนาะ เออ ซ้อนก้า มันว่าสองกำกั๋นเนี่ย พระครูออกกำแรกนะ ก็เดี๋ยวมันตวยก้น ออกตวยก้นไปแหมรอบเนี่ย เออ ก็เดี๋ยวรอเจ้าหน้าตี้เปิ้นแป๋งก่อนเด้อ แต่ว่าอาจ๋ารย์มันยุงอ่ะเน้อ แต่ว่าหัวปี๋อ่ะ เอา เมื่อแต่เจ๊าแล้วเนาะ เออ ว่าแต่เจ๊าเลย แม่ว่าอย่าโทรบอกว่าคนเฒ่านะ เปิ้นโทรเข้ามาเดี๋ยวเปิ้นจะบอก เปิ้นบ่บอกอ่ะ เออ ก็บอกแม่ก็เลยบ่ได้โทรจักกำ ก็นี่ฮู้แล้ว แม่ให้ก๋ำลังใจ๋พระครูเนาะ สาธุ โมทนา เจ้า ติดต๋ามตลอดนะพระครูเน้อ สาธุ บุญฮักษา ไหว้สาเจ้า อ้าว ฮับสายก่อน เจริญปอน เจ้า ธรรมสารเจ้า ท่านพระครู โอ้ จากตางใด โยมปานีฝางเน้อ เอา แม่ปานีฝาง เจ้า ฟังแต่เจ๊าแล้วนะเจ้า ฟังแต่เจ๊าแล้ว ก็ชัดเจนดีเนาะ เจ้า เจ้า ตางนี้นะชัดเจนเจ้า ชัดเจนดี เจ้า ฝนตกก่อเมืองฝาง ตกมา ตกตั้งแต่วานมาแล้วเจ้า โอ้ แสดงว่ามีไขว่ฟ้าเนาะ เจ้า เออ แต่ว่ายัง ต๋อนนั้น ต้านพระครูอภิวัฒน์อันเปิ้นนั้น เปิ้นก่ำลังบรรยายอยู่นั่นนะ ฟ้ายังฮ้องอยู่ ยังได้ยินอยู่อะ โอ้ ตะวานี่ เจ้า ตะวาเมื่อแลง สาธุโมทนา เป๋นก๋ำลังใจ๋ต้านพระครูนะ สาธุ บุญฮักษาเน้อ เจ้า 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 0865878177 086587 8177 เอา มีก็เข้ามาเน่อ มีก็เข้ามา ถ้าใผฟังอยู่ 98 ก็แจ้งผลก๋านฮับฟังมากำเน่อ ว่าเจ้าหน้าตี้เปิ้นได้ปรับสัญญาณละกา อ้าว มีก็เข้ามา อ้าว เจริญปอน ท่านพระครู แม่ศรีแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ แม่สุแก้ว ฟังคลื่นหยังนี่ แม่สุแก้ว คลื่น 104 เจ้า อ๋อ 104 เนาะ 98 ถ้ามันเสียงซ้อน อ๋อ มันเสียงซ้อน เจ้า ขยายไป เจ้า คลื่น 104 นี่มันบ่ซ้อนแล้ว ชัดแจ๋วดีเจ้า อ๋อ แสดงว่าอันเป๋นคลื่นเดียวเนาะ คลื่น 98 หั้นก็เมื่อพระครูเปิ้นปั๋นปอนไหว้พระ มันจึงสะท้อนเลยเจ้า อ๋อ เป๋นแต่ คลื่น เป๋นแต่ระบบ 104 นี่เปิ้นชัดแจ๋วดี แต่คลื่นอื่นชัดแจ๋วเนาะ เจ้า ฟังขับธรรม มาเรียนให้ถูกเครื่องจีบแล้วเนาะเจ้า เหลือแถมหกผูก เจ้า ติดต๋ามตลอดเด้อ ท่านพระครู สาธุ เจ้า โมทนา เจ้า กราบไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาท่านพระครู มาแล้ว มาแล้ว ป้อบุญตัน ครับ ฟังแต่เจ๊าแล้วเน่อ ฟังแต่เจ๊าแล้ว ก็ฟัง 104 นี่มันบ่ซ้อนแล้วท่าน 104 104 นี่ชัดเจนเนาะ ครับ 104 ชัดเจนดี ถ้าคลื่น 98 นี่เปิ้นว่าเสียงซ้อนเนาะ ครับ เป๋นหยังก็ลอ เออ ลองไหลพอ วันนี้นะท่าน ชัดเจนดีเนาะ ชัดเจนดี ชัดเจนดี กำลังใจ๋นะท่านเน่อ สาธุโมทนา อ้าว สายต่อไป อ้าว มีก็เข้ามาแถมเน่อ 0865878177 0865878177 อ้าว มีก็เข้ามา เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน เจ้า โอ้ เปิ้นลำดับลำดาเรื่องมากเนี่ย ม่วนนะ เออ น่ากะ มันคับกั๋นจัดม่วนนา เออ เปิ้นยังจ้างแต่งนะ น่ากะ โอ้ คนแต่ก่อนนี่ปัญญาเปิ้นนัก โอ้ สุดยอดแต๊ๆ ละ ชัดเจนนี่เน่อเจ้า ชัดเจนดีเนาะ เจ้า ฝนตกก่อตางเวียงต้ากาน ตกปอเป๋นเมื่อคืนน่ะ ตกก็บ่ปอนักเต้าใด เออ หาจะปอๆ กั๋นเนี่ยนี่ มันดำแล้วมันไปตางใด น่ากะ โอ้ แต่ว่าเมื่อแลงนี่มืดแล้วก็ลมจัดแฮงนะ มันลมเอามันไปตางเหนือ มันก็บ่ได้ ก็นั่นเนาะ ปัดไปตางใด วงเห็นก็ตกแหน้อยเดียว อันนั้นแม่นึกว่ามันได้หาจัดใหญ่เน่อ เออ เอามันเหมาะสิๆ น้อยเดียวนะ แต่มันเย็นอยู่นะ เอาเย็นอยู่ น่ะ ไหว้สาเน่อเจ้า สาธุโมทนา เจ้า อ้าว 0865878177 0865878177 อ้าว มีก็เข้ามาเรื่อยๆ วันนี้มีเวลานักเวลาหลาย อ้าว ใผตี้โทรบ่ตันก็ตันอยู่ก้าวันนี้ เอา มีก็เข้ามาเน่อ มีก็เข้ามาแถม ศรัทธาญาติโยม เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โทรจากตางใด แม่วางเจ้า แม่วาง แม่วาง เจ้า โอ้ ชัดเจนดีเน่อเนี่ย ชัดเจนดีเนาะ 103 นี่กะ เจ้า อ๋อ ฟัง 103 เนาะ แดนดินถิ่นล้านนา เจ้า ก๋ำลังใจ๋ เออ สาธุ ถ้าเป๋นหนังนี่ จนติดต๋ามได้เน่อ เออ เป๋นหนังนี่ บ่ต้อง ถ้าบ่ฟังมันน่ะ บ่ฮู้เรื่องแลเนาะ เจ้า อ๋อ นี่ฮู้เรื่องดีเจ้า เข้าใจ๋ดี สาธุ สาธุ เจ้าค่ะ บุญฮักษา เจ้า สาธุ สาธุ เอา ฮับสายต่อไป เจริญปอน อ นั่น เอา เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์ โทรจากตางใด แจ้ห่ม แจ้ห่ม ตางในเจ้า เอา แจ้ห่ม ฟังอยู่เน่อ ชัดเจนดีเนาะ เจ้า ชัดเจนอยู่ แจ้ห่มนี่เถิง 104 เนาะ เจ้า 104 เจ้า 104 ก๋ำลังใจ๋เน่อ ฟังอยู่ สาธุโมทนา ไหว้สาเจ้า บุญฮักษา 104 ก็ชัดเจนดีเนาะ อ้าว สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาท่านพระครู โทรจากตางใด พรหมนัส อันเหล่าป่าฝางแม่วางครับผม เอา เหล่าป่าฝาง ครับผม ฟังตลอดเน่อท่านพระครูเน่อ เป๋นก๋ำลังใจ๋เน่อ ชัดเจนดีเนาะ ครับ ชัดเจนดี ฟัง 103 เดือนถิ่นๆ นั้นนะครับผม สาธุ ฟังกั๋นไปเรื่อยๆ นะ ครับ ฟังกั๋นไปเรื่อยๆ ฟังกู้ต๋นกู้องค์นะครับผม สาธุโมทนา ครับผม บุญฮักษา อ้าว มีก็เข้ามาแถม 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า โทรจากตางใด แม่กำปอง แม่ออนเจ้า โอ้ แม่กำปองปู๊นก่อน เจ้า ฟังตลอดนะเจ้า โทรบ่ตันเจ้า ฟังตลอด ฟังกู้ต๋นกู้องค์เนาะ ฟังกู้ต๋นกู้องค์เลยเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ มีความฮู้เลยเจ้า มีความฮู้โดยเนาะ เจ้า สาธุโมทนา เจ้า เจ้า เออ ฟังแล้วก็ได้ความฮู้ ได้ปัญญา เพราะครูบาอาจ๋ารย์หลายต๋นหลายองค์ ก็โดยเฉพาะรายก๋านสนทนาธรรมเนาะ ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ตี้เปิ้นได้มาสนทนาธรรม มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังก็ โอ้ ก็ความฮู้เนาะ เฮาได้ฟังสิ่งตี้เฮาบ่เกยได้ยินได้ฟัง เฮาก็บ่ได้ยินได้ฟัง สิ่งตี้ได้ยินได้ฟังแล้วนี่ เฮาก็มีความแจ่มแจ้งเนาะ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด โทรจากบ้านห้วยม่วง ห้วยยาบ อ๋อ อำเภอบ้านธิ ห้วยม่วง บ้านธิ เออ ห้วยม่วง ห้วยยาบ อำเภอบ้านธิ ชัดเจนดีเนาะ ชัดเจนดี ฟัง 104 ฟัง 104 ไหลไปหมู่นั้นมันได้ยิน เออ หมู่นั้นได้ยิน ได้ยินก็ 104 เจ้า เออ ฟังแต่เจ๊าละก้า ฟังอะ วัน ตึงวันนี้นอนบ่หลับ แล้วก็ฟัง เออ ตื่นมา มาฟังทันนี่ แล้วก็โทรมา เออ นะกั๋นเนาะ ฟังกั๋นไป เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ฟังกู้ต๋นกู้องค์ เออ ฟังตึงเมื่อเจ๊าเมื่อแลง เจ้า อ๋อ ก็ฟังกั๋นไปเน่อ ฟังเตื้อ สาธุโมทนา บุญฮักษา โอ้ ไหว้สาเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน 1699 ใต้ 1699 เจริญปอนเตื้อตี้นึ่ง เจริญปอนเตื้อตี้สอง เจริญปอนเตื้อตี้สาม อ้าว ตัดสาย เจริญปอน นมัสก๋านเจ้า โทรจากตางใด บ่อสร้างสันก๋ำแปงเจ้า บ่อสร้าง บ่อสร้างก๋างจ้องเนาะ เจ้า พอสร้างก๋านจ้องเนี่ย ฝนค่อยตึงขึ้น โอ้ เย็นดี เย็นดี เจ้า ฟังตลอดตั้งแต่ตี 2 ตี 3 แหงมานะ โอ้ ตื่นเจ๊าเหมือนกั๋นนี่เนาะ มันนอนหลับอยู่คนเดียวแล้วก็อัน บ่ได้ยินหยังเก่าครับ เออ นะ ฟังท่านมันก็ม่วนอกม่วนใจ๋ดี หันนะ ต๋อนจบนี่มันยังบ่ตันนี่ เรา มันเสียดาย เออ เพราะเสียดายเหมือนเฮาฟังละครวิทยุ นะกะ โอ้ ก่ำลังม่วนๆ จบไปเหียแล้วนะเนาะ เจ้า เจ้า เป๋นหยัง ปุ๊ดหน้าก้อยฟังแถม จื้อพระครูสังฆรักษ์ธนอาจ วัดสันมณะ วัดหริการามสันมณะละปูน อ๋อ เคยฟังพระอันอะไรน่ะ เอา อันนั้น อันต้านอาจ๋ารย์วัดหนองเงือกเนาะ เจ้า หนองเงือกเนาะ หนองเงือก โอ้ วันนี้วันพุธเปิ้นจะออกก็บ่ฮู้ เออ ก่อนเอาว่าเน่อ ก่อนไหลฟังเอาเนาะ เจ้า เจ้า บุญฮักษา เจ้า อยู่กู้นี่ไปตลอดเลยเน่อ สาธุ มีคนฟังก็มีคนเตสน์กาเนาะ จะน่ากา เนี่ย ถ้าอู้ว่า มีคนฟังบ่อยู่แล้ว เออ เจ้า บุญฮักษาเน่อ เจ้า สาธุ เจ้า อ้าว 0865878177 0865878177 โอ้ วันนี้นี่มีเวลาโทรนักโทรหลายเน่อ ศรัทธาญาติโยม คงจะตันกั๋นหมดละก้าเนาะ เพราะว่าบางพ่องโทรมาหลังไมค์ โอ้ แม่โทรมาบ่ตัน กดจ๋นหัวแม่มือปอแป๊บก็ตึงบ่ตันเขานะ เนาะ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า โอ้ เสียงก้อยขนาดเน่อ เจ้า ดังแล้วก่อ ดังแล้ว ปะโต้ กำนี้สดเลย เจ้า จากป่าข่อยใต้นะเจ้า ป่าข่อยใต้ เจ้า ชัดเจนดีเนาะ เจ้า นี่ก็ 104 น่ะเนาะ เจ้า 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 104 เขต อำเภอเมืองนี่เหรอ อำเภอเมืองก็ตึงได้ 104 น่ะเนาะ เจ้า ฟังแต่เจ๊าแล้วก็ โอ้ ในเมืองก็ตกเหมือนกั๋นเนาะ เจ้า ตกเหมือนกั๋นเนี่ย ตกน้อยๆ ตกคืนฮุ่งเลยอะ อ๋อ ตกน้อยๆ ดีแล้วเนาะ มันเย็นดี เจ้า ฟังตลอดเน่อ สาธุ บุญฮักษา ไหว้สาเจ้า โมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน นมัสการเจ้า โทรจากตางใด จากร่องวัวแดง อ๋อ ยายพร ยายพร โอ้ นี่ก็ใค่ถูกติ๊กอะ เออ มันบ่ตันปู๊นน่ะเนาะ บ่ตันเปิ้น ฟังแต่เจ๊าแต่เมื่อคืน เมื่อคืนนั่นล่ะ เอา ฟังเมื่อไหว้พระแล้วเนาะ เจ้า ก็มาฟัง เออ ฟังเทศน์ ฟังว่าไง อยู่หลับเหมือนนะ เออ นั่นน่ะกะ มันกล่อม มันกล่อม มันฝนตกมา 7 โมง หัวค่ำอะ โอ้ ก็ตกแต่ตกว่าเนาะ ตกอะ มาบ้านเราเป็นลมหน่อยเดียว ก็ป้าฮ้อง ป้าดัง เออ ได้เปิดฟังอย่าง เออ มาฟังแหมเมื่อเจ๊านี่เนาะ แล้วมันตกมาใต้แจ้งหน่อยเดียว เออ ดีแล้ว ดีแล้ว เย็นดี ก็เดี๋ยวนี้มันเอาไปจบเลยนะ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า มาตอน มา 3 โมงพรุ่งนี้เจ้า เออ เดี๋ยวรอฟังต้านอาจ๋ารย์เนาะ เจ้า สาธุโมทนา เจ้า นมัสการเจ้า 3 โมง โอ้ คนเฒ่าก็ใจ๋จดใจ๋จ่อเนาะ โอ้ ถ้ารายก๋านหายไปนี่ก็ โอ้ เอ็นดู เอ็นดูคนฟัง เปิ้นก็รอฟังนี่แหละเนาะ ก็ถ้าบ่ติดกิจนิมนต์อย่างตังใดก็ตึงจะมาปะกับศรัทธาญาติโยมต้านตังหลาย แต่ส่วนรายก๋านเมื่อค่ำยามแลงก็รอฟังเนาะ รอฟังตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะได้แจ้งเนาะ เปิ้นจะได้แจ้ง ฮับสาย เจริญปอน เจ้า โทรจากตังใด โทรมาจากบ้านบางกอกป่าซางนี่เจ้า โอ้ บางกอกป่าซาง ฟังตึงวัน มันโทรกั๋นเด้ เออ มันก่ำลังมาติดบ่าเดี่ยวนี่เนาะ ติดเดี่ยวนี่ ฟังตึงวันเนาะ ฟังแต่เจ๊าละก้า เป๋นก๋ำลังใจ๋เจ้า ฟังตึง ฟังเจ๊าแล้ว 2 โมง 3 โมงปู๊น โอ้ น่ะ อยู่เป๋นกู้เป๋นกีมกั๋นไปเนาะ เจ้า สาธุโมทนา ฝนตกนะขอ บ่ป้อหลายเต้าใดแม่ หมอกเย็นนี่เนาะ บ้านบางกอกนัก บ่ค่ำเลย โอ้ เปิ้นตกตังปู๊น ดังนี้นี่บ่ป้อหลายเต้าใด เออ เออ เป๋นก๋ำลังใจ๋เนาะ สาธุโมทนา แล้ว อ้าว เข้ามา เอา มาเถิง 20 สาย เอา ศรัทธาญาติโยม มาเถิง 20 สาย เอา ต๋อนนี้ได้ 19 สายแล้วนะนี่ อ้าว เข้ามาแล้ว เจริญปอน ครับ กราบนมัสก๋านท่านอาจ๋ารย์ โทรจากตังใด โอ้ ในห้วยในดอยตี้แม่วาง พี่ฝนตกม่วนดีจ้ะ ฝนตกม่วนดี ตังนี้ตกบ่ป้อหลาย เหมือนกั๋นนะอาจ๋ารย์ มันตกเมื่อวานนัก แล้วก็อากาศมันดีเนาะ หมอกฝน หมอกเหมยอะหยัง ควันอะหยังหายหมดอะกั๋นเนี่ยเนาะ โอ้ ม่วนละเนาะ จุ่มต๋าจุ่มใจ๋ละกาเนาะ อากาศดีละ เอ๊ะ ฟังธรรมะเนี่ยอาจ๋ารย์ มันก็ดีไปอย่างเนาะ คนเฮาจะได้มีสติปัญญาเตื๋อนกั๋นเนาะ เตื๋อนอกเตื๋อนใจ๋ เป๋นธรรมะสอนใจ๋เนาะ ครับ ผมกั๋วตังวิทยุ ตังอะหยังเปิ้นปิด ก่อนเปิ้นปิดนี่นะ โอ้ ศรัทธาประชาชนหมดหวังหมดนะครับเด้อ เอาง่อมหานี่กาเนาะ บ่ใจ้ครับ เพราะว่าเฮาจะได้เอาไปเตื๋อนลูกเตื๋อนหลานเฮาวันลูนกะ เออ ตึงวันนี้นี่ ถ้าสอนได้นี่ก็ดีกาเนาะ ละอ่อนบ่าเดี่ยวบ่ใค่ฟังกำเนี่ยดะ มันบ่ใจ้อาจ๋ารย์ มันแล้วแต่คนใหญ่ คนเฮาถ้าบ่มีศีลบ่มีธรรมนะ บ้านเมืองมันจะลุกจะล่มจะจ๋มไปติ๊กๆ อะครับ เอา อันนี้ตึงแน่นอนเนาะ ฟังชัดเจนดีนะครับ สาธุโมทนา อ้าว ขออนุญาตยกหูก่อนเด้อ ศรัทธา เอา อันนี้ตึงแน่นอนดี ฟังแล้วไปใจ๊เนาะ ศีลธรรมไม่กลับมา โลกาจะวินาศเนาะ ศรัทธาญาติโยมก็ฟังแล้วก็นำไปเตื๋อนอกเตื๋อนใจ๋ตวยเนาะ อย่างตี้เปิ้นได้โทรมาตะกี้เนาะ เตื๋อนอกเตื๋อนใจ๋ นำไปบอกลูกบอกหลานตวยเนาะ อ้าว ก็เหลือเวลาก่อนตี้จะจบรายก๋านวันนี้ก็มาทวนสายก่อนเนาะ มาทวนสายก่อน สายแรกก็ป้อน้อยบุญปั๋น มโนคร อำเภอฝาง ชัดเจนดี สายตี้สองจากโยมโกวิท ดอยหลังถ้ำ สายตี้สามแม่จันทร์ฟอง แจ้ห่ม สายตี้สี่ป้อบุญมี เมืองก๋าง สายตี้ห้าแม่จันทิพย์ วัดเกตการาม สายตี้หกแม่ปราณี ต้นเผิ้ง สายตี้เจ็ดแม่ปราณี ฝาง เออ อันนี้ปราณีกับปราณีนี่ เออ มาตัดกั๋นหื้อดีหื้อดักเนาะ สายตี้แปดก็แม่สุขแก้ว ศรีเตี้ย สายตี้เก้าจากป้อบุญตัน เจดีย์สามยอด สายตี้ 10 จากแม่จันเรือนใส สายตี้ 11 อันนี้จากอำเภอแม่ ล้านนา สายตี้ 12 แจ้ห่ม ลำปาง สายตี้ 13 ป้อมนัส แม่วาง สายตี้ 14 จากบ้านแม่กำปอง แม่ออน สายตี้ 15 จากบ้านห้วยม่วง บ้านธิ สายตี้ 16 จากบ้านบ่อสร้างก๋างจ้อง สันก๋ำแปง สายตี้ 17 จากป่าคอยใต้ในเมืองเจียงใหม่ สายตี้ 18 จากยายพรร้องงัวแดง สายตี้ 19 จากบ้านบ่อกอกป่าซาง แล้วก็สายสุดท้ายจากอำเภอแม่วาง สาธุอนุโมทนา แล้วก็มีศรัทธาตี้ตักมาตางไลน์ ตักมาตางข้อความเนาะ ก็สาธุอนุโมทนาเนาะ ยังบ่ได้เปิดอ่านเตื้อนะ ยังบ่ได้เปิดอ่านเตื้อ ก็อนุโมทนากับศรัทธาญาติโยมเฮาเจ้าข้าตังหลายตี้ได้เปิดเครื่องวิทยุสดับรับฟังรายก๋านมรดกธรรมปืนบ้านล้านนา กับต๋นภาพพระครูสังฆรักษ์ ธนอัตถรัตนสิริ ตุ๊เจ้าวัดสันมันนะ ก็ได้มาปะมาปบกับศรัทธาญาติโยมทุกๆ วันปุ๊ด เวลาตี 3 เกิ่งเถิงตี 5 บางเตื้อก็มาตี 3 บางเตื้อก็มาตี 3 เกิ่ง แต่ก็ประจ๋ำตี 3 เกิ่งไว้ก่อนเนาะ ศรัทธาญาติโยม บางเตื้อก็ถ้าต้านอาจ๋ารย์มอบหมายเวลาหื้อตั้งแต่ตี 3ก็มาอู้มาจ๋ากับศรัทธาญาติโยม ตั้งแต่เวลาตี 3 เถิงตี 5 ก็บางเตื้อต้านอาจ๋ารย์เข้ารายก๋านก่อนก็ปะกั๋นเวลาตี 3 เกิ่ง ก็จั้งวันปุ๊ดไว้ก่อน ศรัทธาญาติโยมเนาะ จั้งเอาหยุดเอาวันปุ๊ดนี่ก่อนเนาะ วันปุ๊ด ทุกๆ วันปุ๊ด เวลาตี 3 เกิ่งเถิงตี 5 ในก๋านปะกับรายก๋านมรดกธรรมปืนบ้านล้านนาเนาะ ศรัทธาญาติโยมต้านตังหลาย โอ้ ก็มาเหลียวผ่อเวลาก็ใก้ล่วงเลยมาแล้ว ศรัทธาญาติโยมเนาะ ใก้ล่วงเลยเวลาก็ไล่หลังมา ก็ศรัทธาญาติโยมตี้ไปตานเตียนตี้จังหวัดน่านก็ บางพ่องก็ตักข้อความมา บางพ่องก็โทรมา ต้านอาจ๋ารย์อยู่ตางใด อี่แม่จะหอมซองนี่นะ บ่หันต้านอาจ๋ารย์ลอ โอ้ อาตมามีวัดเพ่แม่เนาะ บ่ได้ไป เพราะว่ามันตรงกับงานประเพณีพอดีศรัทธา ตรงกับงานประเวณีสรงน้ำพระธาตุเดือนเก้าดับ แล้วก็ตรงกับวันตี้ 20 วันตี้ศรัทธาญาติโยมได้เดินตางไป ปอดี ปอดีก็ปี๋นี้ก็บ่ได้ไปกู้เตื้อนี่ก็ไปเนาะ ไปกู้ตี้กู้ตาง ไปกิ๋นไปตานไปร่วมกับศรัทธาญาติโยมต้านตังหลาย แต่ว่าปี๋นี้นี่มันตรงกับประเวณี เพราะว่าได้อันตรงกับเดือนเก้าดับ ก๋ำหนดเอาเดือนเก้าดับเป๋นวันประเวณีสรงน้ำพระธาตุของวัดหริการามสันมณะ ก็ปี๋นี้ก็เลยบ่ได้ไป ก็ขอบคุณอนุโมทนากับศรัทธาตี้ได้โทรมาสอบถาม โทรมาตักข้อความมา มาเซาะหาตุ๊เจ้า จะได้หอมซองกั๋นเตสน์ก็เอาฝากไว้ตี้ต้านอาจ๋ารย์ก็ได้เนาะ ตี้ต้านอาจ๋ารย์บรรยง หรือฝากไว้ตี้ครูบาอาจ๋ารย์ ใก้ตี้ไหนก็ฝากตี้หั้น ได้ปะกั๋นเปิ้นก็ตึงจะเอามาถวายหื้อเนาะ ศรัทธาญาติโยม เป๋นก้าน้ำก้าไฟ เป๋นก๋านเตสน์ก๋านธรรมก็เอาฝากไว้ตี้ครูบาอาจ๋ารย์หั้นก็ได้ หรือว่าปะอาตมาภาพตางใด หรือว่าจะเข้ามาแอ่วมาแว่หากั๋นก็เจริญปอนเนาะ ศรัทธาญาติโยม เข้ามาแอ่วมาแว่หากั๋นก็เจริญปอน ก็ยินดีจัดนักอะ ก็ยินดีต้อนฮับทุกท่าน บ่ว่าจะเป๋นพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ เป๋นศรัทธาญาติโยม ก๋ายไปก๋ายมาก็สามารถมาแวะมาแอ่วหาได้ มากิ๋นน้ำเย็นกั๋นเนาะ มากิ๋นน้ำเย็น มาอู้มาจ๋ากั๋นได้ แต่ต้องโทรมาก่อนเนาะ ศรัทธาญาติโยมจะเข้ามานี่ต้องโทรมาก่อน บ่ใจ้อยู่ๆ เข้ามานี่บางเตื้อนี่มันบ่ปะเนาะ บ่ปะก็จะเสียเวล่ำเวลาเนาะ ก็โทรมาแอ่วมาหาก็จะมีของตี้ระลึกเนาะ ติดไม้ติดมือ หื้อได้เป๋นอนุสติ เป๋นตี้ระลึกหากั๋นว่า โอ้ เตื้อนึ่งก็ได้มาแอ่วหาตุ๊เจ้าวัดสันมณะเนาะ เอาละ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็เวล่ำเวลาก็ไล่ตวยก้นมาแล้วนะ ก็ขอสาธุอนุโมทนาขอบคุณกับครูบาอาจ๋ารย์เจ้าหน้าตี้ตี้ได้เปิดเครื่องวิทยุฮับเอาสัญญาณ ฮับเอาสัญญาณออกเสียงหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง วันนี้ก็ขอปอสมควรแก่กาละเวลา ขอได้เอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน วันปุธหน้าก้อยมาปะมาปบกั๋นแถมใหม่เน่อ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านตังหลายทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง